మీకు ట్రాక్టర్ ఉందా? అయితే ఈ వీడియో మీకోసమే. ఇక్కడ చూసినట్టు మనకైతే కృషి మార్కెట్ ఇది రైతులకు ఒక వరం లాంటిదని చెప్పవచ్చు. ఎందుకంటే మనకి ఇందులో చాలా రకాల ఫీచర్స్ ఉన్నాయి. మనకు అక్యురేట్ ఏరియా మ్యాపింగ్, అలాగే మనకు లైవ్ లొకేషన్ ఆఫ్ ట్రాక్టరు, మనకు జియో ఫెన్సింగ్ అలర్ట్స్, ఫ్యూయల్ లెవెల్, డిజిటల్ అకౌంట్సింగ్, ట్రిప్ రిప్లై. మనకు అక్యురేట్ ఏరియా మ్యాపింగ్ అంటే మనకు అప్రాక్స్ పొలం ఎంత ఉందో తెలియదు దున్నినప్పుడు, మనకైతే శాటిలైట్ ద్వారా మనకు పొలం ఎంత ఉందో మనకి యాప్లో అయితే తెలుసు అన్నట్టు. లైవ్ లొకేషన్ ఆఫ్ ట్రాక్టర్, మనకు ట్రాక్టర్ ఎక్కడ లొకేషన్ ఉంది, మనకి ఏం పని చేస్తుంది, రోడ్ పైన వర్క్ చేస్తుందా, పొలం చూద్దాం ఆన్ ఉందా ఆఫ్ ఉందా కూడా తెలుసుకోవచ్చు. జియో ఫెన్సింగ్ అంటే మనం ఇట్లా ఒక బార్డర్ లాగా వేసినప్పుడు ట్రాక్టర్కి అది దాటిపోయినప్పుడు మనకైతే మొబైల్కి అయితే అలర్ట్స్ అయితే వస్తాయి అన్నట్టు. ఫ్యూయల్ లెవెల్, మనకు ఫ్యూయల్ లెవెల్ అయితే డీజిల్ ఎంత ఉందో మనకు అన్నీ అయితే తెలుసుకోవచ్చు అన్నట్టు. అలా డిజిటల్ అకౌంటింగ్ అంటే మనకు ఫ్యూయల్ ఎక్స్పెన్సెస్ కానీ, మనకు సర్వీస్ అలర్ట్స్ కానీ, మనకు రైతుకు ఎంత పొలం దున్నప్పుడు మనకైతే ఎంత మనీ ఇచ్చే ఉంది, ఎంత ఇచ్చిండు అని మనకైతే వేరే అయితే రాసుకోవచ్చు అన్నట్టు. ట్రిప్ రిప్లై అని అయితే ఉంటుంది అన్నట్టు. మెయిన్ స్పెషాలిటీ ఫీచరు మనకు అప్రాక్స్ 6 months వరకు ఏమేమి వర్క్ చేసినాం అన్ని స్టోర్ అయితే అవుతుంది అన్నట్టు. కృషి మార్కెట్ కావాలంటే పైన నెంబర్ అయితే ఇస్తా, వాళ్ళైతే కాంటాక్ట్ అయితే వాళ్ళైతే మరింత సమాచారం అందిస్తారు. ఇలాంటి టెక్నాలజీ వీడియోస్ కోసం మన ఆర్జే ఫార్మ్స్ పేజ్ని అయితే ఫాలో అయ్యండి.